400만 분이 넘었어요. 400만 분이. 뭐였지? 페이퍼아트 했었지? 일단 페이퍼아트 원곡 먼저 듣고 짧게 제가 불러드리겠습니다. 아, 속에서 이렇게 올라오네요. 미안해요. 미안하오. 파트에 들어보시면 아시겠지만 뭐 그냥 제가 아카이브라는 걸 재밌게 죄송합니다 탄산수를 먹어서 네 아카이브라는 좋은 방법으로 해결을 하려면 콜라를 좀 많이 먹었어요. 좋은 방법으로 해결하려면 죄송하다고 얘기를 하세요. 물을 너무 많이 좀 마셨나봐. 이 소화가 안 돼. 저는 되게 특이하게 물을 마시면 체하는 버릇이 있어요. 그래가지고 내 밥 탐내지 말라고. 스트림이에요? 약을 말하면 어떡하냐. 괜찮아. 나 혼자 방송하면서 스트림만 200번 했어. 그리고 뭐 씻고 그렇게 팩 붙이고 자죠. 좋습니다 여러분들. 저희들의 죄송해요. 뭐 하신 거예요? 떠날 때 조심하십시오. 나는 너를 어딜 떠나요? 죄송해요. 실수 미안해요. 나 진짜 요즘 방송할 때 실수가 하나씩 나온다. 부끄러워. 미안해요. 어머나라니. 미안합니다. 왜 그러지 요즘에? 진짜 부끄럽게. 이게 무슨 일이야 이게? 진짜 좀 그렇긴 하다. 아니, 저는 먹을 순 있는데 먹는 걸 아무리 즐기더라도 건강을 위해서 그렇게 할 수는 없었습니다, 여러분. 트롤하면 안 돼. 알겠지? 하지 마. 트롤하면 안 돼. 알겠지?